Hare Krishna. Welcome to all of you once again to the 13th chapter to this wonderful Bhagavad-Gita course. So, do you know what is the title? Nature, the enjoyer, and consciousness. So, before starting, let's offer the topmost prayer. Repeat after me. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Shri Radha Madhav ki jai, Shri Nitai Gaurang ki jai, Guru Srila Prabhupada ki jai, Srimad Bhagavad-Gita ki jai. థ్యాంక్ యూ వెరీ మచ్. మనం ఇప్పటిదాకా 6 to 12 చాప్టర్స్ మనం భక్తి యోగా గురించి నేర్చుకున్నాం. ఎస్పెషల్ లాస్ట్ చాప్టర్ 12th చాప్టర్ మనం భక్తి యోగా గురించి ఇంకా అద్భుతంగా అర్థం చేసుకున్నాం. అర్జునుడు ఒక ప్రశ్న అడుగుతాడు కదా, హూ ఇస్ ద టాప్ మోస్ట్, వన్ హూ ఇస్ అటాచ్డ్ టు యువర్ పర్సనల్ ఫార్మ్ ఆర్ ద ఇంపర్సనల్ అబ్సల్యూట్. కృష్ణుడు చాలా స్ట్రైట్ ఫార్వర్డ్ చెప్తాడు, దోస్ హు ఆర్ కనెక్టెడ్ టు మీ టు మై పర్సనల్ ఫార్మ్ సచ్చిదానంద రూప్ ఈస్ కన్సిడర్డ్ టు సూపర్ మోస్ట్. ఇంకా నేను ఒక చార్ట్ కూడా తీసుకొచ్చి ఎక్స్ప్లెయిన్ చేస్తాను నీకు, స్పిరిచువల్ మెటీరియల్, హౌ ద బ్రహ్మజ్యోతి అవన్నీ. ఇంకా తర్వాత కృష్ణ వేరియస్ గ్రేడ్స్ ఆఫ్ లెవెల్స్ ఆఫ్ డివోషనల్ సర్వీస్ ఎక్స్ప్లెయిన్ చేస్తారు. టాప్ మోస్ట్ ఈస్ శుద్ధ భక్తి, ప్రోపాల్ వర్ష్ చేసేది, ఆల్ గ్రేట్ డివోటీస్ చేసేది, హనుమంతుడు, అన్నమాచార్య వాళ్ళందరూ. తర్వాత మీగా నాకు లాగే సాధన భక్తి, అది కూడా కుదరకపోతే కృష్ణుడు నా కోసం వాలంటీర్ సర్వీస్ చేయమంటాడు, లేకపోతే వెల్త్ ఆఫర్ చేయమంటాడు, ఇలాగా చాలా చాలా వేరియస్ డిగ్రీస్ గా చెప్పాడు. దెన్ హీ ఎక్స్ప్లెయిన్ హౌ టు బికమ్ డియర్ టు హిమ్, నాట్ డియర్, వెరీ డియర్ టు హిమ్. అండ్ అట్ ఎండ్ ఆఫ్ ద చాప్టర్ కృష్ణ టోల్డ్ హౌ టు బికమ్ వెరీ వెరీ డియర్ టు హిమ్. ఏమని? వన్ హూ follows this imperishable path of devotion service with faith and making Krishna as a supreme goal. Krishna's supreme goal is very very dear to Krishna. I చెప్పిన తర్వాత అర్జున్ చాలా హ్యాపీ ఫీల్ అవుతారు, ఎందుకంటే ఈజ్ ఆల్రెడీ ఫాలోయింగ్ ఇట్, వెరీ ఇంటిమేట్లీ కనెక్టెడ్ టు కృష్ణ, ఇస్ టాప్ మోస్ట్ డివోటీ ఆఫ్ కృష్ణ, టాప్ మోస్ట్ మెనీ థింగ్స్. కానీ అర్జున్కి ఒక ప్రశ్న వస్తుంది అనమాట. ఆ ప్రశ్న ఏంటంటే సమ్ టెక్నికల్ ఆస్పెక్ట్స్ ఆఫ్ దిస్ వరల్డ్. అదే మరి మనందరికీ చాలా ఉపయోగం అనమాట టెక్నికల్ ఆస్పెక్ట్స్ అనేది. ఎలా అంటే ఇప్పుడు జస్ట్ లైక్ ట్రైన్ జర్నీ తెలుసు, నువ్వు ట్రైన్ జర్నీ వెళ్ళేటప్పుడు ఒక డెస్టినేషన్ పెట్టుకుంటావు, గోల్ నీకు తెలుసు, నువ్వు ఆ గోల్కి వెళ్ళాలని చెప్పి మధ్యలో ట్రైన్ లో ఎక్కి వెళ్ళాలి. సో ట్రైన్ లో మనకి గోల్ ఒకటి తెలిస్తే సరిపోదు కదా, కొంచెం ట్రైన్ లో వెళ్ళిన తర్వాత నీ బర్త్ నెంబర్ ఏంటి అది తెలుసుకోవాలి, ఆ తర్వాత నీకు వాటర్ ఎక్కడ తాగాలి, తిండి ఎక్కడ తినాలి, ఎక్కడ పడుకోవాలి, టీసీకి పిఎన్ఆర్ నెంబర్ చూపించాలి, లేకపోతే నీ టికెట్ చూపించాలి, ఇవన్నీ కొంచెం ఐడియా ఉండాలి, బేసిక్ అండర్స్టాండింగ్. ఈ జర్నీలో ఆ ట్రైన్ గురించి, ట్రైన్ లో చేసే వ్యక్తి యాక్టివిటీస్ గురించి కొంచెం ఐడియా ఉండాలి, ఆ టెక్నికల్ ఆస్పెక్ట్స్, అప్పుడు జర్నీ స్మూత్ ఉంటుంది. అందుకని కృష్ణుడు మన కోసం ఈ జర్నీ కోసం ఈ టెక్నికల్ ఆస్పెక్ట్స్ గురించి చెప్తాడు, అది చాలా ఇంపార్టెంట్. అలాగే ట్రైన్ జర్నీలో ఈ టెక్నికల్ ఆస్పెక్ట్స్ ఎలా ఇంపార్టెంటో, అది మన బర్త్ ఏంటో, మనం తినాలేంటో, మన తాగాలేంటో అది తెలుసుకోవడం ఎంత ఇంపార్టెంట్. ఈ 13th నుంచి 17th చాప్టర్ గురించి తెలుసుకోవడం అంతే ఇంపార్టెంట్ అనమాట. అర్జునుడు మన కోసం అనేది ఈ ప్రశ్న వేస్తాడు అనమాట. ఓకే, సో మనం ఈ 13 నుంచి 17 దాకా టెక్నికల్ ఆస్పెక్ట్ చూసాం, చాలా ఇంట్రెస్టింగ్ ఉంటుంది. సో నేను మీకు ఎక్స్ప్లెయిన్ చేసేది ఏంటంటే, మీకు రిక్వెస్ట్ చేసేది ఏంటంటే, ఈ టెక్నికల్ ఆస్పెక్ట్స్ మీకు చాలా కొత్తగా ఉండొచ్చు, మీకు అర్థం కాకపోతే వీడియో పాజ్ చేసి వెనక్కి వెళ్ళండి, చూడండి, మళ్ళీ రిపీట్ చేసి చూడండి, ఖచ్చితంగా అర్థమవుతుంది. నేను ఎంత సులువుగా ఎక్స్ప్లెయిన్ చేయాలి అంత సులువుగా నేను ఎక్స్ప్లెయిన్ చేస్తాను. ఓకే, లెట్ స్టార్ట్. సో ఈ చాప్టర్ ని మనం 3 parts కి డివైడ్ చేద్దాం. అర్జునుడు 6 questions అడుగుతాడు మన కోసం, 6 questions, అండ్ కృష్ణుడు 6 answers ఇస్తాడు. దానికి 6 questions కి 6 answers ఇస్తాడు అనమాట. అది 2 parts, ఫస్ట్ క్వశ్చన్స్, సెకండ్ ఆన్సర్స్. థర్డ్ పార్ట్ లో కృష్ణుడు ఈ ప్రపంచాన్ని మనం ఏ దృష్టితో చూడాలి, ఏ దృష్టికోణంతో చూడాలని చెప్పి కృష్ణుడు ఎక్స్ప్లెయిన్ చేస్తాడు అర్జునుడికి. ప్రపంచాన్ని ఎలా చూస్తారు, ప్రపంచాన్ని ఎలా చూడాలని చెప్పి అది మనం చూద్దాం. ఇంకా మన సెకండ్ పార్ట్ కూడా మనం 4 parts కి డివైడ్ చేస్తాం, ఎందుకంటే క్వశ్చన్ 6 questions లో ఫస్ట్ 3-4 ఎక్స్ప్లెయిన్ చేస్తారు, తర్వాత 5th ఎక్స్ప్లెయిన్ చేస్తారు, తర్వాత 6th ఎక్స్ప్లెయిన్ చేస్తారు, తర్వాత 1 and 2 questions అనేది కృష్ణుడు అర్జునుడు ఎక్స్ప్లెయిన్ చేస్తాడు. ఓకే, సో ఇది చాప్టర్ యొక్క బ్రాడర్ డివిజన్ అనమాట. ఇంకో చిన్న విషయం మీకు ఎక్స్ప్లెయిన్ చేద్దాం అనుకుంటున్నాను. కానీ ఏదైనా ఏ ఫీల్డ్ లో అయినా సరే కొన్ని టెక్నికల్ టెర్మినాలజీ ఉంటుంది. మీరు ఎంబీబీఎస్ చదువుతున్నా, ఆయుర్వేద చదువుతున్నా, ఏదైనా చదువుతున్నా, ఇంజనీరింగ్ చదువుతున్నా, మీ యొక్క ఫీల్డ్ కి స్పెసిఫిక్ గా కొన్ని టెర్మినాలజీ ఉంటాయి. ఫర్ ఎగ్జాంపుల్ నేను ఎలక్ట్రికల్ ఇంజనీరింగ్, నా ఫీల్డ్ కి ఒక స్పెసిఫిక్ టెర్మినాలజీ ఉంటుంది. ఏంటంటే కరెంట్ అంటారు, వోల్టేజ్ అంటారు, పొటెన్షియల్ డిఫరెన్స్ అంటారు, లాగ్ పవర్, లీడ్ పవర్, రియాక్టివ్ పవర్, ట్రాన్సిస్టర్, డయోడ్, అండ్ దెన్ కండక్టర్, ఇండక్టర్, కెపాసిటర్, ఇలా చాలా బేసిక్ టెర్మినాలజీ ఉంటుంది. అది అర్థం చేసుకోకపోతే మనం ఆ ఫీల్డ్ లోకి ఎంటర్ అవ్వలేము. అలాగే ఈ 6 questions కూడా బేసిక్ టెర్మినాలజీ అనమాట, అది మీకు ఎక్స్ప్లెయిన్ చేస్తాను. ఓకే, సో మీ దగ్గర బుక్ ఉంటే చాలా బెస్ట్, బుక్ ఓపెన్ చేయండి, లేకపోతే నేను డిస్ప్లే చేస్తాను. ఓకే, లెట్స్ సీ 13.1. సో కృష్ణుడికి అర్జునుడు ఇలా 6 ప్రశ్నలు వేస్తాడు అన్నమాట, 6 ప్రశ్నలు వేస్తాడు, 6 ప్రశ్నలు వేస్తాడు. అది ఒక వర్స్ అనమాట. 13.1 ఏమేంటి ఇవి? ఫస్ట్ క్వశ్చన్ ఏంటి చూడండి, ప్రకృతి, వాట్ ఈస్ దిస్ మెటీరియల్ నేచర్ అని అడుగుతాడు అనమాట. ప్రకృతి ఏంటి? అండ్ దెన్ పురుష, ప్రకృతి దీన్ని ఎంజాయ్ చేసేది ఎవరు?
మనం అనుకుంటాం మనం ఎంజాయ్ చేస్తాం, కృష్ణుడు అర్జునుడు ఎందుకు అడుగుతాడు, ఎంజాయ్ చేస్తాడు. అండ్ థర్డ్ ప్రకృతి పురుష, అండ్ దెన్ థర్డ్ ఇస్ క్షేత్ర. క్షేత్ర అంటే ఫీల్డ్ ఆఫ్ యాక్టివిటీస్, మనం పని చేసేది అనమాట, ఎక్కడ పని చేస్తాం, క్షేత్ర. అండ్ క్షేత్రజ్ఞ, హూ ఇస్ ద నోర్ ఆఫ్ ద ఫీల్డ్ ఆఫ్ యాక్టివిటీస్. అండ్ ఫిఫ్త్ ఇస్ జ్ఞానం, అంటే నాలెడ్జ్ ఏంటి అండ్ ఇట్స్ ప్రాసెస్ ఆఫ్ ఎక్వైరింగ్, ఇట్స్ కాల్డ్ జ్ఞానం. అండ్ సిక్స్ ఇస్ జ్ఞేయం, ఈ జ్ఞానం తెలుసుకున్నాక ఏం తెలుసుకోవాలి, అల్టిమేట్ గా నాకు జ్ఞానం వచ్చింది, తెలుసుకోవాల్సింది జ్ఞేయం. ఈ 6 ప్రశ్నలు అర్జునుడు కృష్ణుని అడుగుతాడు అనమాట. ఈ టెర్మినాలజీ అనేది ఇది టెక్నికల్ అనమాట. చెప్పాను కదా, ఒక్కొక్క ఫీల్డ్ ఒక్కొక్క పేరు ఉంటుంది కదా, ఒక్కొక్క ఫీల్డ్ లో కొన్ని టెర్మినాలజీస్ ఉంటాయి టెక్నికల్ సబ్జెక్ట్ మ్యాటర్స్ కోసం. ఈ ప్రకృతి గురించి అర్థం చేసుకోవడానికి, మన ఈ లైఫ్ జర్నీని, డెస్టినేషన్, ఈ ప్రపంచాన్ని మనం జీవించడానికి ఈ 6 టెర్మినాలజీని మనం అర్థం చేసుకోవాలన్నమాట. ఏంటి? ప్రకృతి, పురుష, క్షేత్ర, క్షేత్రజ్ఞ, అండ్ దెన్ జ్ఞానం, జ్ఞేయం. జ్ఞానం అండ్ జ్ఞేయం, ఈ 6 టెర్మినాలజీ మనం ఖచ్చితంగా తెలుసుకోవాలి. ఓకే, సో ఇది ఫస్ట్ క్వశ్చన్ అనమాట. సో కృష్ణుడు ఏం చేస్తాడు ఇప్పుడు? ఈ స్టార్ట్ ఎక్స్ప్లెయిన్. కృష్ణుడు థర్డ్ అండ్ ఫోర్త్ ఎక్స్ప్లెయిన్ చేయడం స్టార్ట్ చేస్తాడు అనమాట. సో కృష్ణ తన ఇష్టం, తన ఎలా ఎక్స్ప్లెయిన్ చేయొచ్చు. సో కృష్ణ థర్డ్ అండ్ ఫోర్త్ ఎక్స్ప్లెయిన్. సో వాట్ ఇస్ థర్డ్ అండ్ ఫోర్త్? క్షేత్ర అండ్ క్షేత్రజ్ఞ అనమాట. సో దిస్ ఇస్ ద థర్డ్ అండ్ ఫోర్త్. సో లెట్ us go to this particular part. సో ఇమీడియట్ గా as soon as అర్జున asked, ఇమీడియట్ కృష్ణ జవాబు ఇస్తాడు అనమాట. సెకండ్ వర్స్ ఏంటది? దిస్ బాడీ ఇస్ కాల్డ్ ద ఫీల్డ్ ఆఫ్ యాక్టివిటీ. ఈ బాడీ అనేది ఫీల్డ్ ఆఫ్ యాక్టివిటీ. అండ్ హూ ఇస్ ద నోర్ ఆఫ్ ద ఫీల్డ్ యాక్టివిటీ? ఆత్మ ఇస్ ద నోర్ ఆఫ్ ద ఫీల్డ్ ఆఫ్ యాక్టివిటీ. అండ్ థర్డ్ వర్స్ ఇంకా ఎక్స్ప్లెయిన్ చేస్తారు, క్షేత్రం చాపి మామితి సర్వక్షేత్రేషు భారత. ఈవెన్ పరమాత్మ ఇస్ ఆల్సో నోర్ ఆఫ్ ఫీల్డ్ ఆఫ్ యాక్టివిటీ. అంటే సింపుల్ ఎగ్జాంపుల్ చెప్తాను. క్షేత్రం అంటే బాడీ అనమాట. మనం ఈ బాడీతోనే పనులన్నీ చేస్తాం. ఇప్పుడు నేను ఇలా టచ్ చేశాను, ఎవరికి తెలుస్తుంది? మీకు తెలియట్లేదు కదా, నాకు తెలుస్తుంది, ప్లస్ పరమాత్మకు తెలుస్తుంది. సో హూ ఇస్ ద నోవర్? ఐఎమ్ ద నోవర్. ఆత్మ ఇస్ ద నోవర్ అండ్ పరమాత్మ ఇస్ ఆల్సో నోవర్. సో పరమాత్మ ప్రతి ఒక్క కణంలో ఉన్నాడు. ఇందులో ఈ డెడ్ మ్యాటర్ లో కూడా లివింగ్, ఆత్మలో, ఆత్మ యొక్క హృదయంలో ఉంటాడు. ప్లస్ ఇదంతా డెడ్ మ్యాటర్, ప్రతి ఒక్క డెడ్ మ్యాటర్ లో కూడా ఉంటాడు. ఎందుకంటే ప్రతి ఒక్క డెడ్ మ్యాటర్ లో వేరే, ఇప్పుడు నా శరీరం ఒక రకమైన డెడ్ మ్యాటర్, ఈ చైర్ ఒక రకమైన డెడ్ మ్యాటర్. సో నా వెనకాల ఈ గోడ, వాల్ ఇంకో రకమైన డెడ్ మ్యాటర్ అనమాట. సో ఈ గోడ అనేది, సో డెడ్ మ్యాటర్ లో వేరైటీస్ చేయడం కోసం పరమాత్మనే ఎంటర్ అవుతాడు ప్రతి ఒక్క ఆటమ్ లో. అది డిఫరెంట్. సో నో, హూ ఇస్ ద నోవర్? నోవర్ ఇస్ ఆత్మ అండ్ పరమాత్మ. అండ్ క్షేత్ర, క్షేత్ర ఇస్ దిస్ బాడీ. ఇంకోటి కూడా ఎక్స్ప్లెయిన్ చేస్తాడు. నాలెడ్జ్ ఏంటంటే మ్యాటర్ ని, స్పిరిట్ ని డిఫరెన్షియేట్ చేసేది నాలెడ్జ్ అనమాట. నాలెడ్జ్ అనుకుంటే ఏంటంటే ఆటమ్ లో ఏముంటుంది, ఎన్ని ఎలక్ట్రాన్స్ ఉంటాయి, ఎన్ని న్యూట్రాన్స్ ఉంటాయి, లేకపోతే ఈ ప్రపంచంలో ఏం జరుగుతుంది, ఎంబీబీఎస్ నాలెడ్జ్, ఇంజనీరింగ్ నాలెడ్జ్. కృష్ణుడు వాటి నాలెడ్జ్ అంటే వాట్ యూ హ్యావ్ టు అండర్స్టాండ్ దట్ నాలెడ్జ్ విచ్ మేక్స్ యూ అండర్స్టాండ్ వాట్ ఈస్ మ్యాటర్, వాట్ ఈస్ స్పిరిట్, ఇస్ కాల్డ్ నాలెడ్జ్. ఇది కృష్ణుడు ఎక్స్ప్లెయిన్ చేస్తాడు అనమాట. అండ్ 13.4 లో కృష్ణుడు చెప్తాడు, ప్లీజ్ హియర్ ఐ విల్ టెల్ యూ దిస్ క్షేత్ర అండ్ క్షేత్రజ్ఞ ఫర్దర్ అని చెప్తాడు. ఎలా అంటే 13.5 లో కృష్ణుడు ఎక్స్ప్లెయిన్ చేస్తాడు, నేను చెప్పబోతున్నాను ఇది వాట్ వాస్ మెన్షన్ ఇన్ ద వేదిక్ స్క్రిప్చర్స్ యాజ్ వెల్ యాజ్ బై ద గ్రేట్ సేజెస్ విచ్ దే రోట్, ఎక్స్ప్లెయిన్. అది నేను మళ్ళీ ఎక్స్ప్లెయిన్ చేస్తాను. నేను ముందే చెప్పాను, భగవద్గీత కండెన్స్డ్ ఫార్మ్ ఆఫ్ ఎంటైర్ వేదాస్. సో వేదాస్ లో ఏముందో కృష్ణుడు బ్రీఫ్ గా ఎక్స్ప్లెయిన్ చేయబోతున్నాడు అనమాట. ఎక్స్ప్లెయిన్ చేస్తున్న వీడియో చెప్పి మీరు ఓపెన్ చేయండి. 13.6 and 7 ఇది ఎంటైర్ క్షేత్ర గురించి ఎక్స్ప్లెయిన్ చేస్తున్నాడు అనమాట. క్షేత్ర, దిస్ బాడీ. సో చెప్పాడు కదా, వాట్ ఎవర్ ఫీల్డ్ ఆఫ్ యాక్టివిటీస్, బాడీ ఇస్ అవర్ ఫీల్డ్ ఆఫ్ యాక్టివిటీస్. ఈ బాడీ ఇంకా ఫర్దర్ డీటెయిల్ ఎక్స్ప్లెనేషన్ ఇస్తున్నాడు, ఫీల్డ్ ఆఫ్ యాక్టివిటీస్ ఎలా ఉంటాయని చెప్పి. సో బాడీ అంటే 24 ఎలిమెంట్స్ తో మేడే ఉంటుంది. నేను ఎక్స్ప్లెయిన్ చేస్తాను 24 ఎలిమెంట్స్ ప్లస్ ఇట్స్ ఇంటరాక్షన్స్. ఇది బాడీ అనమాట, క్షేత్ర. క్షేత్రజ్ఞ, ఆత్మ గురించి ఆల్రెడీ సెకండ్ చాప్టర్ లో చెప్పేశాడు కృష్ణుడు. ఆత్మ క్వాలిటీస్ అంటే ఇట్ నెవర్ బి డిస్ట్రాయిడ్, ఇట్ ఈస్ ఆల్వేస్ ఎగ్జిస్ట్, అలా సెకండ్ చాప్టర్ చాలా చెప్పాడు. ఇప్పుడు బాడీ చెప్తున్నాడు అనమాట. సో 24 ఎలిమెంట్స్ అనమాట. సో వాట్ ఆర్ ద 24 ఎలిమెంట్స్? జస్ట్ సీ ద డిస్ప్లే. 5 great elements: earth, water, fire, air, ether. And then 10 senses: eyes, nose, and then taste, tongue, ears, and then skin. The 5 senses. ఇది 5 జ్ఞానేంద్రియాలు అనమాట. మనం జ్ఞానం సంపాదించాలి. 5 కర్మేంద్రియాలు ఉంటాయి అనమాట. ఇంకా 5 ఏంటి? హ్యాండ్స్, వర్కింగ్, లెగ్స్, అండ్ దెన్ స్పీచ్, మాట్లాడుతాం, ఇస్ ఆల్సో కాల్డ్ వర్కింగ్ సెన్స్. అండ్ దెన్ జెనిటల్స్, మేల్ ఆర్గాన్. అండ్ దెన్ హ్యాండ్స్, evacuating organ. Genitals, hands, legs, speech, genitals and hands. ఇది మొత్తం 10 సెన్సెస్ అనమాట. సో 5 గ్రేట్ ఎలిమెంట్స్, 10 సెన్సెస్ ప్లస్ సెన్స్ ఆబ్జెక్ట్స్. సెన్స్ ఆబ్జెక్ట్స్ అంటే ఐస్ కూడా ఫామ్ ఉండాలి కదా, ఫామ్, స్మెల్, టంగ్ కి టేస్ట్, ఇయర్స్ కి సౌండ్, అండ్ దెన్ టచ్, స్కిన్ కి టచ్. అంటే మనకి ఈ సెన్స్ ఆబ్జెక్ట్ ఎందుకంటే అంటే ఇప్పుడు ఫామ్ ని పర్సీవ్ చేసే ఎబిలిటీ మనలో ఉండాలి.
టచ్ పర్సూ చేసే ఎబిలిటీ మనలో ఉండాలి, హియర్ నాయిస్ పర్సూ చేసే ఎబిలిటీ మనలో ఉండాలి. అందుకనే ఈ కూడా 5 సెన్స్ ఆఫ్ డిఫరెంట్ మిమ్మల్ని మేము పర్సూ చేయగలుగుతున్నారు కాబట్టి. సో 5 సెన్సెస్, 5 నాలెడ్జ్ ఎక్వైరింగ్ సెన్సెస్, 5 వర్కింగ్ సెన్సెస్, 10 సెన్సెస్ అండ్ 5 సెన్స్ ఆబ్జెక్ట్స్, 15 అండ్ దెన్ 5 20. అండ్ ఇది క్రాస్ బాడీ అనమాట. నేను ప్రీవియస్ క్లాస్ లో చెప్పాను మనకి దగ్గర 2 బాడీస్ ఉన్నాయి, లైక్ షర్ట్ అండ్ బనియన్. సో దిస్ ఇస్ అవుట్సైడ్ బాడీ అండ్ ఇన్సైడ్ వీ హ్యావ్ వన్ మోర్ బాడీ. ఇన్ దట్ బాడీ ఆత్మ స్టేస్. వాట్ ఇస్ దట్ ఇన్సైడ్ బాడీ? మైండ్, ఇంటెలిజెన్స్, ఈగో. మనం శరీరం వదిలి చనిపోయినప్పుడు ఈ శరీరం చనిపోతుంది, కానీ సటిల్ బాడీ సూక్ష్మ శరీరంతో ఆత్మ ఇంకో శరీరం వెళ్తుంది అనమాట. మైండ్, ఇంటెలిజెన్స్ అండ్ ఫాల్స్ ఈగో, అది సూక్ష్మ శరీరం. ఇంకోటి కంటామినేటెడ్ కాన్షియస్నెస్. ఆత్మ ఈ భౌతిక ప్రపంచంతో ఐడెంటిఫై చేస్తుంది, అది కంటామినేటెడ్ కాన్షియస్నెస్ అనమాట. అది ఇలా 24 ఎలిమెంట్స్ ని ఫీల్డ్ ఆఫ్ యాక్టివిటీస్. అండ్ దీని ఇంటరాక్షన్స్ ఏముంటాయి? మన ఇంటరాక్షన్ అవుతుంటే హ్యాపీనెస్, డిస్ట్రెస్ వస్తుంది. డిజైర్, హ్యాపీనెస్ అంటే సుఖం, దుఃఖం. డిజైర్ అంటే కోరిక, హేట్రెడ్, ద్వేషం. కన్విక్షన్స్, లైఫ్ సిమ్టమ్స్, ఇవి ఇంటరాక్షన్స్. పుట్ టుగెదర్ ఇస్ కాల్డ్ ఫీల్డ్ ఆఫ్ యాక్టివిటీస్. ఇది బాడీ యొక్క ఎనాటమీ అనమాట. నాట్ ఓన్లీ హ్యూమన్ బాడీ, ఆల్ ద బాడీస్, మైక్రో ఆర్గానిజమ్స్, యానిమల్స్, ప్లాంట్స్, aquatics, ఎవ్రీథింగ్. సో ఇది వేదిక్ ఎనాటమీ అనమాట. వేదిక్ ఎనాటమీ. మనం ఎంబీబీఎస్ వాళ్ళు చూస్తే హ్యూమన్ స్కెలిటన్ వేర్ చేస్తాడు, హ్యూమన్ బాడీ ఎనాటమీ, యానిమల్ బాడీ ఎనాటమీ చాలా కాంప్లికేటెడ్ ఉంది. కానీ వేదస్ చాలా సింప్లిఫై చేస్తాయి. ఇది హైయెస్ట్ వే ఆఫ్ డిఫరెన్షియేటింగ్ అండ్ క్యాలిక్యులేటింగ్. ఎంటైర్ యూనివర్స్ లో 84 lakh స్పీసీస్ లో ఈ యొక్క క్యాలిక్యులేషన్ తో మొత్తం జరుగుతుంది అనమాట. కృష్ణ ఇస్ సో టెక్నికల్, అందుకని టెక్నికల్. మనకి టెక్నికల్ ఆస్పెక్ట్స్ అని మనం తెలుసుకోవాలన్నమాట. దీని గురించి ఇంకా డౌట్ అంటే నాకు పోస్ట్ చేయండి. సో దేర్ ఆర్ 24 ఎలిమెంట్స్ ప్లస్ ఇంటరాక్షన్. దీన్ని క్షేత్రం అంటాం అనమాట. ఇంకా ఫర్దర్ కృష్ణుడు క్షేత్ర బాడీ 24 ఎలిమెంట్స్ ప్లస్ ఇంటరాక్షన్స్, అండ్ దెన్ క్షేత్రజ్ఞ వచ్చేసి ఆత్మ, పరమాత్మ. నెక్స్ట్ ఏంటి? నెక్స్ట్ క్వశ్చన్ జ్ఞానం అంటే నాలెడ్జ్ ఏంటి వచ్చింది. ఇది చాలా ఇంట్రెస్టింగ్ అందరికి. సో జస్ట్ ఓపెన్ చేయండి 13.8 to 12. 8 to 12 ఒకటే అనమాట. సో కృష్ణుడు ఇందులో 19 ఐటమ్స్ ఆఫ్ నాలెడ్జ్ చెప్తాడు. ఎన్ని? 19 ఐటమ్స్ ఆఫ్ నాలెడ్జ్ చెప్తాడు అనమాట. సో మనం నాలెడ్జ్ అంటే ఏమనుకుంటామంటే ఇంజనీరింగ్ నాలెడ్జ్, లేకపోతే ఎంబీబీఎస్ నాలెడ్జ్ అంటాం, లేకపోతే రాకెట్ సైన్స్ నాలెడ్జ్, లేకపోతే అటామిక్ నాలెడ్జ్, చాలా చాలా నాలెడ్జ్ చెప్తాం. కృష్ణుడు ఏం చెప్పాడు? నాలెడ్జ్ అంటే ఓన్లీ దిస్ 19 ఐటమ్స్ ఆఫ్ నాలెడ్జ్. ఎంటైర్ యూనివర్స్, వాట్ ఈస్ నాలెడ్జ్? దిస్ 19 ఐటమ్స్ ఆఫ్ నాలెడ్జ్. అండ్ వాట్ ఎవర్ అపార్ట్ ఫ్రమ్ దిస్ 19 ఐటమ్స్ ఆర్ కాల్డ్ ఇగ్నోరెన్స్, అంటే అజ్ఞానం అనమాట. ఈ 19 కాకుండా మిగిలిన ఏమైతే ఉందో ఆ అజ్ఞానం అంటారు కృష్ణుడు. ఎందుకంటే జ్ఞానం అంటే ఏంటంటే యూ హ్యావ్ టు డిఫరెన్షియేట్ బిట్వీన్ వాట్ ఈస్ మ్యాటర్ అండ్ వాట్ ఈస్ స్పిరిట్. ఈ మోడర్న్ సైన్స్ అనేది ఇప్పుడు ఆత్మను ఎందుకు కనుక్కోలేకపోతుంది అంటే వాళ్ళు అజ్ఞానంలో ప్రయత్నిస్తున్నారు అనమాట, జ్ఞానంలో ప్రయత్నించట్లేదు. అందుకని వాళ్ళకి ఆత్మ, పరమాత్మ, భగవంతుడి గురించి అర్థం కావట్లేదు. ఈ 19 ఐటమ్స్ అనేది జ్ఞానం. చూడండి, హ్యూమిలిటీ, ప్రైడ్లెస్నెస్, నాన్ వైలెన్స్, ఇంకా చాలా హ్యూమిలిటీ, ప్రైడ్లెస్నెస్, నాన్ వైలెన్స్, అండ్ దెన్ టాలరెన్స్, సింప్లిసిటీ అండ్ క్లీనినెస్, స్టడీనెస్. అండ్ మీరు చూసారా 6th ఐటమ్ అప్రోచింగ్ ఏ బోనఫైడ్ స్పిరిచువల్ మాస్టర్. సో ప్రభుపాల్ గారు ఎక్స్ప్లెయిన్ చేస్తారు ఏంటంటే ఈ 19 ఐటమ్స్ ఆఫ్ నాలెడ్జ్ లో ఇఫ్ యూ అప్రోచ్ ఏ బోనఫైడ్ స్పిరిచువల్ మాస్టర్, all 18 will be with you. All 18 will be with you. So simply by taking work, just like we are in touch with Srila Prabhupada, our bona fide spiritual master, 32nd Acharya in our parampara. So when you get a bona fide spiritual master, you will easily get all 18 items. All 18 items will be there with you. Humility, pridelessness, non-violence, simplicity, steadiness, and perception of. అంటే ఈ జన్మ మృత్యు గురించి అర్థం చేసుకోవడం, నెక్స్ట్ లైఫ్ గురించి అర్థం చేసుకోవడం, ఇవన్నీ జ్ఞానం అనమాట. నీకు ఒక్క స్పిరిచువల్ మాస్టర్, bona fide spiritual master జీవితంలో ఉంటే మిగతా అర్థమైపోతాయి. అండ్ ఇంకోటి ఏమంటారంటే ప్రభుపాల్ గారు, ఈవెన్ ఆఫ్టర్ అటైనింగ్ దిస్ 19, ఇఫ్ యూ ఫర్గెట్ ద గోల్ ఏంటి? అందులో 14th ఐటమ్ అనమాట, కాన్స్టెంట్ అండ్ అన్అలాయింగ్ డివోషన్ సర్వీస్ టు కృష్ణ. సో మనం ఈ 18 యూజ్ చేసి ఈ కాన్స్టెంట్ అండ్ అన్అలాయింగ్ డివోషన్ సర్వీస్ కృష్ణ అంటే కృష్ణుని యొక్క సేవ, అంటే కృష్ణుని యొక్క భక్తి మనం సంపాదించకపోతే ఈ 18 అనేది వృధా అనమాట. 18 అనేది వృధా. కృష్ణుడు చెప్పారు కదా 12.20 లాస్ట్ చాప్టర్ లో, 12th చాప్టర్ లో లాస్ట్ వర్స్ ఏంటి? మేకింగ్ మీ ఆ సుప్రీం గోల్. అంటే వి పర్ఫార్మ్ డివోషన్ సర్వీస్, అన్అలాయింగ్ డివోషన్ సర్వీస్ విత్ ఫెయిత్ అండ్ మేకింగ్ మీ ఆ సుప్రీం గోల్. అంటే కృష్ణుడు అంటే మన గోల్ ఏంటంటే కృష్ణుని సంపాదించాలి. ఈ 18 ఐటమ్స్, మిగిలిన 18 ఐటమ్స్ గోల్ ఏంటంటే భగవంతుని యొక్క భక్తిని సంపాదించాలన్నమాట. ఎవరైతే భగవంతుని భక్తిని సంపాదించలేదో ఈ 18 ఐటమ్స్ అనేది వృధా. 18 ఐటమ్స్ అనేది వృధా అయిపోతాయి అనమాట. ఇంకా మిగిలిన 18 ఐటమ్స్ మనకు ఇంకోటి ఏంటంటే అప్రోచింగ్ బోనఫైడ్ స్పిరిచువల్ మాస్టర్. మన బోనఫైడ్ స్పిరిచువల్ మాస్టర్ అప్రోచ్ అయినా జరుగుతాయి, మన గోల్ అనేది భగవంతుని దగ్గరికి వెళ్ళాలని లేదనుకోండి, మొత్తం వేస్ట్ అయిపోతుంది. 6th and 14th ఐటమ్ మిగిలిన ఏమైనా సరే అజ్ఞానం అని చెప్పి కృష్ణుడు ఎక్స్ప్లెయిన్ చేస్తాడు అనమాట. ఎందుకు అజ్ఞానం అంటే వాటితో మనం వాట్ ఈస్ మ్యాటర్, వాట్ ఈస్ స్పిరిట్ మనం డిఫరెన్షియేట్ చేయాలి.
మ్యాథమెటికల్ ఈక్వేషన్స్ డిఫరెన్షియేట్ చేయాలి వాట్ ఇస్ మ్యాటర్ వాట్ ఇస్ స్పిరిట్ అండ్ ఎక్స్పెరిమెంట్స్ ఈ 19 ఐటమ్స్ ఏంటి చూడండి, సెల్ఫ్ కంట్రోల్, ఈవెన్ మైండెడ్నెస్, డిటాచ్మెంట్ ఫ్రమ్ జనరల్ మాస్ ఆఫ్ పీపుల్, రిసార్ట్, ఇవన్నీ మీరు పర్పస్ చదవండి. ప్రూపర్ ఒక్కొక్క దానికి ఇది చాలా పెద్ద పర్పస్. మీరు రియల్ గా మీరు అర్థం చేసుకోవాలంటే ఈ జ్ఞానాన్ని, ఈ పర్పస్ ని చదవండి. ఒక్కొక్క ఐటమ్ కి ఎక్స్ప్లెయిన్ చేస్తారు క్లియర్ గా. ఇది జ్ఞానం అన్నమాట. ఓకే, సో లెట్స్ గో టు నెక్స్ట్ పార్ట్, జ్ఞేయం. లైక్ వాట్ ఇస్ ద నెక్స్ట్ పార్ట్? ఇప్పుడు మనం క్షేత్రజ్ఞ చూసాం. దాని జ్ఞానం, దాని జ్ఞేయం. ఏం నేర్చుకోవాలి? అసలు జ్ఞానం వచ్చింది నాకు, ఏం సంపాదించాలి? దట్స్ రైట్ క్వశ్చన్. సో లెట్స్ ఓపెన్. లెట్స్ 13.13 నుంచి కృష్ణుడు జ్ఞేయం ఏం నేర్చుకోవాలంటే, ఏం నేర్చుకోవాలంటే ఇదంతా సంపాదించిన తర్వాత అన్అలాయిడ్ డివోషనల్ సర్వీస్ ఉంటుంది, అన్అలాయిడ్ కృష్ణుని యొక్క భక్తి ఉంటుంది. ఆ భక్తి ద్వారా మనం ఏం నేర్చుకుంటాం? వీ విల్ అండర్స్టాండ్ వాట్ ఈస్ ఆత్మ, వాట్ ఈస్ పరమాత్మ. ఆత్మ సాక్షాత్కారం అవుతుంది, భగవంతుని సాక్షాత్కారం అవుతుంది అనమాట. ఇది నేను నోబుల్ జ్ఞానం సంపాదించాం, 19 ఐటమ్స్ ఆఫ్ నాలెడ్జ్. అండ్ ఏం తెలుసుకోబోతున్నాం? భక్తిని చేసి ఆత్మ ఏంటో తెలుసుకోబోతున్నాం, అంటే మన గురించి మనం తెలుసుకోబోతున్నాం, అండ్ పరమాత్మ గురించి తెలుసుకోబోతున్నాం అనమాట. సో ఆత్మ గురించి ఆల్రెడీ కృష్ణుడు 2nd చాప్టర్ చెప్పేశాడు. ఇప్పుడు పరమాత్మ గురించి కొంచెం ఎక్స్ప్లెనేషన్స్ ఉన్నాయన్నమాట. 13.14 చూడండి. ఆ పరమాత్మ ఇస్ ఎవ్రీవేర్ ఆర్ హిస్ హ్యాండ్స్ అండ్ లెగ్స్, హిస్ ఐస్ అండ్ ఫేసెస్, అండ్ హీ హియర్స్ ఎవ్రీథింగ్. ఇన్ దిస్ వే సూపర్ సోల్ ఎగ్జిస్ట్. ఎందుకంటే చెప్పాను కదా, ప్రతి ఒక్క జీవి యొక్క హృదయంలో, హ్యూమన్ బీయింగ్స్ అనే కదా, యానిమల్స్ కూడా పరమాత్మ ఉంటారు. సో ఇండైరెక్ట్లీ కెన్ సే హీ ఈస్ నోర్ అండ్ ఈస్ ద మాస్టర్ ఆఫ్ దిస్ బాడీ ఆల్సో. His hands and legs everywhere he is there, and even dead matter also he is there. In this way super soul exists. And further him explain just 17 children. Although super soul appears to be divided, he is never divided, he is situated as one. This may explain just done. In the last chapter నేను ఒక పెద్ద చార్ట్ షీట్ ఇచ్చాను. కారణోదక్ష విష్ణు, గర్భోదక్ష విష్ణు, and then క్షీరోదక్ష విష్ణు. ఈ శ్వేత దీపంలో ఉంటారు మెయింటైనర్ విష్ణు. ఆ మెయింటైనర్ విష్ణు ఈ ప్రతి ఒక్కరి హృదయంలో పరమాత్మ రూపంలో విరాజమానమై ఉంటాడు అన్నమాట. ఎలాగైనా ఎక్స్ప్లెయిన్ చేస్తాను. రూపాయలు చిన్న ఎగ్జాంపుల్ చెప్తారు. ఇప్పుడు సూర్యుడు ఉన్నాడు కదా ఆకాశంలో. సో నేల మీద మీరు మట్టి గుండెల్లో వాటర్ పెట్టండి, మట్టి గుండెలు కానీ ఏమైనా వెజల్స్ లో కానీ వాటర్ పెట్టండి, అలా సీక్వెన్స్ లైన్ లో. సో ఆకాశంలో ఉన్న సూర్యుడు అందులో రిఫ్లెక్ట్ అవుతాడు. ఇప్పుడు 20 పార్ట్స్ ఉన్నాయి అనుకోండి. సో 20 పార్ట్స్ లో 20 సూర్యుడు ఉంటాడు. ఆకాశంలోనే ఉన్నాడు కానీ 20 పార్ట్స్ లో కూడా ఉన్నాడు అనమాట. కానీ ఆ సూర్యుడికి డిఫరెన్స్ ఇదని జస్ట్ రిఫ్లెక్షన్, కానీ అది ఒరిజినల్ అనమాట. కానీ అలాగే రిఫ్లెక్షన్ అది ఒరిజినల్. అలాగే పరమాత్మ ఎవరి రిఫ్లెక్షన్ అంటే క్షీరోదక్ష విష్ణు యొక్క రిఫ్లెక్షన్. క్షీరోదక్ష విష్ణు తన శ్వేత ద్వీపంలో ఉంటాడు. హీ రిఫ్లెక్ట్స్ ఇన్ ఆత్మాస్ హార్ట్, రిఫ్లెక్ట్స్ హిమ్సెల్ఫ్ ఇన్ ఆత్మాస్ హార్ట్. కానీ భగవంతుని రిఫ్లెక్షన్ భగవంతుడు సేమ్ అనమాట. దట్ ఈస్ ద డిఫరెన్స్ బిట్వీన్ మెటీరియల్ అండ్ స్పిరిచువల్. సో సూర్యుడి యొక్క రిఫ్లెక్షన్, సూర్యుడు డిఫరెంట్, ఇదంతా మ్యాటర్ కాబట్టి. కానీ పరమాత్మ క్షీరోదక్ష విష్ణు ఎక్కడ శ్వేత ద్వీపంలో ఉన్నాడు అనమాట. శ్వేత ద్వీపం యూనివర్స్ లో ఒక స్పిరిచువల్ వరల్డ్ లాగా. అక్కడ ఉన్న వ్యక్తి ప్రతి ఒక్క ఆత్మ హృదయంలో, ఆత్మ మైక్రో ఆర్గనిజం కూడా ఆత్మ, శరీరం వేరు, కానీ ప్రతి ఒక్క ఆత్మ ఆయన రిఫ్లెక్ట్ అయ్యాడు అనమాట హృదయంలో. అండ్ హీ సీస్ ఎవ్రీవేర్ అండ్ హీ సీస్ అండ్ అండర్స్టాండ్స్ ఎవ్రీథింగ్ బికాస్ హీ రిఫ్లెక్టెడ్ అండ్ హిస్ రిఫ్లెక్షన్ ఈక్వల్ టు హిమ్. అందుకని ఏం చెప్తున్నారంటే సూపర్ సోల్ అపియర్స్ టు బి డివైడెడ్, అలా డివైడ్ అయిపోయినట్టు ఉంటుంది. నా హృదయంలో, నీ హృదయంలో ఉంది, ప్రతి ఒక్క హృదయంలో ఉంది, ప్రతి ఒక్క జీవి హృదయంలో, బట్ ఈస్ నెవర్ డివైడెడ్. హీస్ దేర్, హీ రిఫ్లెక్టెడ్ ఇన్. అండ్ ఆల్దో ఈస్ ద మెయింటైనర్ ఆఫ్ ఎవ్రీ లివింగ్ ఎంటిటీ. నిన్ను మెయింటైన్ చేసేవాడే, నేను నన్ను మెయింటైన్ చేసాను ఆయన. అండ్ ఇట్ అండర్స్టూడ్ దట్ హీ డివోర్స్, అంటే అతన్ని అందరిని నాశనం చేసేది ఆయనే, డెవలప్ చేసేది ఆయన, క్రియేట్ చేసేది ఆయనే, నాశనం చేసేది ఆయనే, ప్లస్ మెయింటైన్ చేసేది ఆయన. ఇది పరమాత్మ అన్నమాట. సో కృష్ణుడు లాస్ట్ లో ఇంకా మీరే చదవండి పరమాత్మ యొక్క క్యారెక్టరిస్టిక్స్. మీరు నన్ను అడగండి ప్రశ్నలు. ఓకే, అండ్ కృష్ణుడు చెప్తాడు 13:19 ఓన్లీ మై డివోటీస్ కెన్ అండర్స్టాండ్ దిస్ థరోలీ అండ్ దస్ అటైన్ టు మై నేచర్. కృష్ణుడు చెప్తాడు కేవలం నా భక్తులు మాత్రమే నేర్చుకోగలరు, అర్థం చేసుకోగలరు. అందుకని నేను పదే బి అండ్ అర్జున ఛాలెంజ్ లో పార్టిసిపేట్ చేయని చెప్తూ ఉంటాను. ఎందుకంటే మీలో స్పిరిచువల్ స్ట్రెంత్ వస్తుంది, మీరు భక్తులుగా మాట్లాడతారు. ఈ 13 చాప్టర్ ఈ టెక్నికల్ ఇష్యూస్ కూడా అన్ని ప్రతి ఒక్కటి చాలా సులువుగా మీకు అర్థమవుతుంది అనమాట. సో బి అండ్ బికమ్ ఏ డివోటీ. ఓకే, సో లెట్స్ సీ ద లాస్ట్ పార్ట్, ప్రకృతి అండ్ పురుష. ప్రకృతి అండ్ పురుష ఇది కృష్ణుడు చాలా లాస్ట్ పార్ట్ క్వశ్చన్ నెంబర్ 1, క్వశ్చన్ నెంబర్ 2 ఎక్స్ప్లెయిన్ చేస్తాడు. వాట్ ఈస్ ప్రకృతి? మెటీరియల్ నేచర్. ఇప్పుడు ప్రకృతి మొత్తం మెటీరియల్ నేచర్. మన కంటి ముందు చూస్తుంది. ఇది మన బాడీ ఒకటే 24 ఎలిమెంట్స్. ఈ ప్రకృతి కూడా 24 ఎలిమెంట్స్ తో తయారై ఉంటుంది అనమాట ప్రకృతి మొత్తం. ప్లస్ 3 మోడ్స్ సాఫ్ట్వేర్. నేను 5th చాప్టర్ చెప్పాను, ఇది సాఫ్ట్వేర్ అండ్ హార్డ్వేర్. సో ఈ సాఫ్ట్వేర్ అండ్ హార్డ్వేర్ టుగెదర్ మెటీరియల్ నేచర్. ఈ సాఫ్ట్వేర్ గురించి కృష్ణుడు 14 చాప్టర్ ఎక్స్ప్లెయిన్ చేస్తాను. నేను 14 చాప్టర్ లో సత్వగుణ, రజోగుణ, తమోగుణ సాఫ్ట్వేర్ గురించి మీకు చెప్తాను అనమాట. సో ఈ ప్రకృతి ఏంటంటే మెటీరియల్ నేచర్ అండ్ కాజ్ ఆఫ్ ఆల్ యాక్టివిటీస్. అన్నిటికీ కాజ్ అనమాట.
నేను ఫిఫ్త్ చాప్టర్ లో చెప్పాను 3 doers అని చెప్పి. నేను మళ్ళీ ఇంకోసారి రివైజ్ చేస్తాను మీకు. 5th చాప్టర్ లో చెప్పింది ఇది ఏంటంటే, నేను ఒక ఆత్మని. సో నేనేం చేస్తాను, జస్ట్ నేను కోరిక చేస్తాను ప్లస్ ఎక్స్పీరియన్స్ చేస్తాను. కోరిక, నేను నాకు కోరిక ఉంది చెయ్యొత్తాలని చెప్పి ఎవరు చూస్తారు, పరమాత్మ చూసి శాంక్షన్ చేస్తారు. ఓకే, ఇతని కర్మలో అకౌంట్ లో ఉంది, ఇతను చేయడానికి ఇది ఎక్స్పీరియన్స్ చేయడానికి అధికారం ఉంది. ఓకే, పరమాత్మ శాంక్షన్ చేస్తాడు మెటీరియల్ నేచర్ కి చెయ్యొద్దని చెప్పి. సో మెటీరియల్ నేచర్ తెస్తుంది విత్ 3 modes ఆఫ్ మెటీరియల్ నేచర్. బట్ ఎక్స్పీరియన్స్ ఎవరికి ఇస్తుంది, ఆత్మకి ఇస్తుంది అనమాట. సో ఆత్మ ఇస్ ఎక్స్పీరియన్స్ ప్లస్ డిజైర్. మనం డిజైర్ చేస్తుంది, ఎక్స్పీరియన్స్ చేస్తాం. పరమాత్మ శాంక్షన్ చేస్తాడు. అండ్ యాక్చువల్ డూర్ ఇస్ దిస్ 24 elements ప్లస్ సత్వగుణ రజోగుణ తమోగుణ. ఇది యాక్చువల్ డూర్ అనమాట. అండ్ నేను కోరిక చేస్తాను ప్లస్ ఎక్స్పీరియన్స్ చేస్తాను. పరమాత్మ జస్ట్ హీ ఓవర్సీస్, చూస్తాడు ప్లస్ పర్మిట్ చేస్తాడు అనమాట. దిస్ ఇస్ పరమాత్మస్ నేచర్. సో ఇది 5th చాప్టర్. సేమ్ ఇదే ఇక్కడ కంటిన్యూ చేస్తాం. మళ్ళీ 14th చాప్టర్ ఇంకా నేను ఎలాబరేట్ గా ఎక్స్ప్లెయిన్ చేస్తాను మీకు. సో ఇది మెటీరియల్ నేచర్ అన్ని కాజెస్ అనమాట, ఎందుకంటే అది పరమాత్మ డైరెక్షన్ లో వర్క్ అవుతుంది. అండ్ దెన్ పురుష ఎంజాయ్ చేసేది వాళ్ళు ఇద్దరు. ఒకడు పరమాత్ముడు ఎంజాయ్ చేస్తాడు, ఈజ్ ట్రాన్స్జెండర్ బీయింగ్, అండ్ ఆత్మ ఆల్సో ఎంజాయ్స్. హౌ ఎంజాయ్స్ ఆత్మ, పురుష హౌ ఎంజాయ్స్, ఇది చాలా ఇంపార్టెంట్ అనమాట. చూడండి 13.22. పురుష ప్రకృతితో పుంక్తే ప్రకృతి జన్గుణ కారణ గుణ సంగస్య సదసత్ యోని జన్మషు. నేను ట్రాన్స్లేషన్ చదువుతా చూడండి. ది లివింగ్ ఎంటిటీ ఇన్ మెటీరియల్ నేచర్ thus follows the ways of life enjoying the 3 modes of nature. ఇది టెక్నికల్ అనమాట, నేను ఎక్స్ప్లెయిన్ చేస్తాను. మీరు ఒక ఎగ్జాంపుల్ చెప్తాను. లెట్స్ సే దిస్ ఇస్ అ వాటర్. ఓకే, సో ఇందులో ఏముంటుంది, లెట్స్ సే ఆల్కహాల్ ఉంది అనుకోండి, బియర్, ఆల్కహాల్. సో ఈ ఆల్కహాల్ అనేది ప్రతి ఒక్కరికి ఇష్టం ఉండదు అనమాట, కానీ కొంతమంది తాగుబోతులకు ఇష్టం ఉంటుంది. సో ఆల్కహాల్ ఈజ్ సేమ్, అండ్ తాగుబోతు యొక్క టంగ్ నా టంగ్ ఒకటే, ఇద్దరు నాలుగు ఒకటే, కానీ నాకేమో అస్సలు ఇష్టం ఉండదు. తాగుబోతుకేమో ఫేమస్ 2 liter. ఇప్పుడు లాక్డౌన్ లో అన్ని రేట్ పెరిగినాయి, ఎవరిస్తారు ఫ్రీగా ఆల్కహాల్, యూ విల్ బి వెరీ హ్యాపీ కదా. సో తాగుబోతుకి చాలా ఉంటుంది. బట్ డిఫరెన్స్ ఏంటిది, ఆల్కహాల్ సేమ్, మన ఇద్దరు కెమికల్ కంపోజిషన్ సేమ్, కానీ నేనేమో డిస్ట్రెస్ ఫీల్ అవుతున్నాను, నాకేమో హ్యాపీ ఫీల్ అవుతున్నాను. ఎందుకంటే ఈ కృష్ణ చెప్తాడు ఇది కాంబినేషన్ ఆఫ్ 3 modes. అంటే నాలో కూడా సత్వగుణ రజోగుణ తమోగుణ ఉంది, ఈ ఆల్కహాల్ లో కూడా సత్వగుణ రజోగుణ తమోగుణ ఉంది. ఆల్కహాల్ లో తమోగుణ ఎక్కువ ఉంటుంది, నాలో సత్వగుణ ఉంది, కాబట్టి సత్వగుణ తమోగుణ ఆపోజిట్ నాకు డిస్ట్రెస్ ఉంటుంది. వాళ్ళు ఆల్రెడీ తాగుబోతు తమోగుణ ఉంది కాబట్టి తమోగుణ ఫ్రెండ్స్ వాడికి హ్యాపీ ఫీల్ అవుతాడు. సపోజ్ ఇందులో మ్యాంగో జ్యూస్ అనుకుందాం, మ్యాంగో జ్యూస్ ఐఎమ్ హ్యాపీ బికాస్ సత్వగుణ మ్యాంగో జ్యూస్, ఐఎమ్ సత్వగుణ, ఐఎమ్ హ్యాపీ. తాగుబోతుడికి మ్యాంగో జ్యూస్ అంత నచ్చదు అనమాట, ఎందుకంటే వాడికి ఆల్కహాల్ కావాలి, ఈ బికమ్ డిస్ హ్యాపీ. మనం ఏం చూసినా సరే, ఇప్పుడు ఒక కాలేజ్ లో అమ్మాయిని చూస్తారు, అరే అమ్మాయి చాలా బాగుంది అంటాడు, ఇంకో అబ్బాయి ఉంటాడు అరే వాట్ టేస్ట్ చండాలంగా ఉంది అమ్మాయి అంటాడు. కానీ అమ్మాయి సేమే, ఇద్దరు కళ్ళు సేమే, ఒకటి నచ్చుతుంది ఒకటి నచ్చదు. ఎందుకంటే మనలో సత్వగుణ రజోగుణ తమోగుణ యొక్క డిఫరెన్స్ వేరు. ఒక మూవీ కొంతమంది నచ్చుతుంది, ఇంకొంతమంది నచ్చదు. ఒక మూవీ సాంగ్ కొంతమంది నచ్చుతుంది, కొంతమంది నచ్చదు. ఎందుకంటే అది మూవీ సాంగ్ అనేది ఒక కాన్స్టెంట్ ప్రపోర్షన్ ఆఫ్ సత్వగుణ రజోగుణ తమోగుణ ఉంది, కానీ మనలో సత్వగుణ రజోగుణ తమోగుణ డిఫరెన్స్ ఉంది కాబట్టి వాటి ఇంటరాక్షన్స్ వల్ల మనకి అర్థం కాదనమాట. సో ఇది నేను 14th చాప్టర్ ఇంకా ఎక్స్ప్లెయిన్ చేస్తాను. సో మనం ప్రకృతిని ఎలా ఎంజాయ్ చేస్తామంటే, ఆత్మ ఈ సత్వగుణ రజోగుణ తమోగుణ మనలో ఉన్న క్వాలిటీస్ బట్టి మనం ఇంటరాక్ట్ అయ్యి మనం ఎంజాయ్ చేస్తాం అనమాట. అండ్ దట్ మీన్స్ ద ఈ గుడ్ అండ్ ఈవిల్ అండ్ వేరియస్ స్పీసీస్. వేరియస్ అంటే వేరే ఇంటరాక్షన్స్ తో కొంచెం మంచి జరుగుతుంది, కొంచెం చెడు జరుగుతుంది. ఇది ఆత్మ యొక్క ఎంజాయ్మెంట్ అనమాట, పురుష. అండ్ పరమాత్మ ఎలా ఎంజాయ్ చేస్తాడు, ఈజ్ ట్రాన్స్జెండర్. చూడు 13.23. ఉపదృష్ట హనుమంతాచ భక్త భూత మహేశ్వర పరమాత్మ చాప్యుక్తో దేహేష్మి పురుష పర. నేను చెప్పాను కదా, ఎట్ దెర్ ఇస్ అనదర్ ట్రాన్స్జెండల్ ఎంజాయర్. అది ఏం చేస్తాడు, ట్రాన్స్జెండల్ ఎంజాయర్. అండ్ హూ ఇస్ ద లార్డ్, ద సుప్రీం ప్రొపరేటర్, హూ ఎగ్జిస్ట్ యాజ్ ఓవర్సీర్ అండ్ పర్మిటర్. అంటే ఓవర్సీ చేస్తాడు, చూస్తాడు. ఓవర్సీ అంటే ఇప్పుడు కోరిక ఉంది, ఈ బుక్ ఎత్తాలని చెప్పి చూస్తాడు పరమాత్మ. పర్మిటర్, మెటీరియల్ నేచర్ పర్మిట్, ఇప్పుడు హ్యాండ్స్ అనేది మెటీరియల్ నేచర్ అనమాట. పర్మిట్ చేస్తాడు ఎత్తమని చెప్పి. అండ్ ఈ ఓవర్సీస్ అండ్ పర్మిట్, దిస్ ఇస్ ద ఓన్లీ జాబ్ ఆఫ్ పరమాత్మ. అండ్ ఈజ్ ఎ విట్నెస్, అంటే సాక్షి అనమాట. ఇలా పరమాత్మ ఉంటాడు అనమాట. ఓకే, సో మనం ఇప్పుడు 6 కి సమాధానం నేర్చుకున్నాం. ఇంకా లాస్ట్ పార్ట్ ఏంటంటే, మనం ఈ ప్రపంచాన్ని ఎలా చూడాలని చెప్పి, ప్రపంచాన్ని మనం ఎలా చూడాలి, ఇది లాస్ట్ పార్ట్ అనమాట. సో లెట్స్ సీ. సో ఇది టెక్నికల్, ఒకవేళ మీరు అర్థం అవుతుంది మళ్ళీ రీక్యాప్ చేసి చూడండి. సో లాస్ట్ పార్ట్ వెళ్దాం. ఈ ప్రపంచాన్ని ఎలా చూడాలి అని చెప్పి కూడా చాలా ఇంట్రెస్టింగ్ అనమాట. సో 13.27 చూడండి డైరెక్ట్. ఏం చెప్తున్నాడు కృష్ణుడు, whatever you see in the existence, both moving and non-moving, is only the combination of the field of activities and the knower of the thing. Whatever you see in the existence, just like నేను చూస్తున్నారు existence, నేనేంటిది, I am a combination of knower of the field of activities and the field of activities. Field of activities 24 elements ఉన్నాయి నాలో అంటే శరీరంలో. నేను ఒక ఆత్మని, నోవర్. అండ్ నాతో నా హృదయంలో, ఆత్మకు హృదయంలో పరమాత్మ ఉన్నాడు.
సో వెన్ యూ సీ లైక్ దిస్ ఇస్ ద వే హౌ టు సీ ద వర్త్. నేను చిన్న ఎగ్జాంపుల్ చెప్తాను మీకు. ఇప్పుడు ఒక షాపింగ్ కాంప్లెక్స్ ఉంది, ఒక బిజినెస్ మ్యాన్ ఎంటర్ అయ్యాడు, ఒక కస్టమర్ ఎంటర్ అయ్యాడు. సో కస్టమర్ ఏం చూస్తాడు, నేను ఈ షాపింగ్ కాంప్లెక్స్ లో నేను ఏమేమి ఐటమ్స్ కొనాలి. బిజినెస్ మ్యాన్ ఏం చూస్తాడు, ఈ షాపింగ్ కాంప్లెక్స్ లో నేనేమి ఇన్వెస్ట్ చేయాలి, నాకు మైండ్ వస్తుంది అని చెప్పి. ఇద్దరు షాపింగ్ కాంప్లెక్స్ ని చూస్తున్నాడు, కానీ ఇద్దరు యొక్క యాంగిల్ ఆఫ్ విజన్ వేరు ఉంటుంది. అలాగే ఈ ప్రపంచం ఎలా చూడాలంటే ఈ కాంబినేషన్ లో చూడాలి. ఫీల్డ్ ఆఫ్ యాక్టివిటీస్ ఉన్నాయి, ప్లస్ నోర్ ఆఫ్ ఫీల్డ్ ఆఫ్ యాక్టివిటీస్ ఉన్నారు అనమాట. ఇప్పుడు మీరు ఈ చైర్ చూస్తున్నారు, లేకపోతే ఈ వెనకాల వాల్ చూస్తున్నారు, ఇది ఫీల్డ్ ఆఫ్ యాక్టివిటీస్. అండ్ నోర్ ఆఫ్ ద ఫీల్డ్ ఆఫ్ యాక్టివిటీస్ కూడా ఉన్నారు. ఎవరు ఉన్నారు? ఆత్మ లేదు, ఇందులో డెడ్ మ్యాటర్ కాబట్టి. పరమాత్మ ఉన్నాడు. సో పరమాత్మ ప్రతి ఒక్కళ్ళు ఉంటారు. సో ప్రతి ఒక్క దేని చూసినా సరే మనం అనుకోవాలి, ఇది 24 ఎలిమెంట్స్ ఆఫ్ ఫీల్డ్ ఆఫ్ యాక్టివిటీస్ ఉన్నాయి, ప్లస్ పరమాత్మ ఉన్నాడు. కానీ ఒక లివింగ్ బీయింగ్ చూస్తే, ఒక కుక్కని కానీ, నక్కని కానీ, లేకపోతే ఒక చెట్టుని కానీ, చేమలు కానీ, మనిషిని కానీ చూస్తే ఆత్మ కూడా ఉన్నాడు, పరమాత్మ ఉన్నాడు, ప్లస్ 24 ఎలిమెంట్స్ ఉన్నాయి. దిస్ ఇస్ వే హ్యావ్ టు సీ. ఇలా మనం చూడాలి. అండ్ దెన్ 28 ఏం చెప్తాడు, వన్ హూ సీస్ ద సూపర్ సోల్ accompanying the individual soul in all bodies. ఎవరైతే చూస్తారో, who understand the neither soul nor the super soul is ever destroyed actually sees. నన్ను చూస్తున్నారు, నేను ఎప్పుడు డిస్ట్రాయ్ అవ్వను, ప్లస్ పరమాత్మ ఎప్పుడు డిస్ట్రాయ్ అవ్వను. ఈ శరీరం అనేది ఫీల్డ్ ఆఫ్ యాక్టివిటీస్ డిస్ట్రాయ్ అయిపోతాయి. ఇది ఎలా అయితే చూస్తారో వాడు సరైన విధంగా చూస్తున్నారు. ఇలా చూస్తూ ఉంటే మన భౌతిక ప్రపంచంలో యాంగిల్ ఆఫ్ విజన్ లో చూస్తూ ఉంటే మనం భౌతిక ప్రపంచం చాలా స్మూత్ గా లైఫ్ ని గడపచ్చు అనమాట. ఈ ఇంటరాక్షన్స్ కానీ, హ్యాపీనెస్, డిస్ట్రెస్ కానీ, ఫ్రస్ట్రేషన్, డిస్ట్రక్షన్, డిప్రెస్ అవ్వం, లైఫ్ చాలా స్మూత్ అండ్ హ్యాపీగా ఉంటుంది అనమాట. సో ఎలా అని మీరు ఇంకా నాకు ప్రశ్నలు అడగండి, నేను మీకు ఆన్సర్ చేస్తాను. ఇంకా 13.34 చూడండి, కృష్ణుడు చాలా అద్భుతంగా ఎక్స్ప్లెయిన్ చేస్తాడు. ఇలా ఈ మధ్యలో నేను వదిలేసాను, ఎందుకంటే కృష్ణుడు ఏం చెప్తాడంటే, ఇలా ఎవరైతే ఇండివిజువల్ ఆత్మ పరమాత్మ కంటిన్యూస్ గా చూస్తూ ఉంటాడు, ఫీల్డ్ ఆఫ్ యాక్టివిటీస్ చూస్తుంటాడు, అతను ఎప్పుడు శాంతంగా ఉంటాడు, పీస్ఫుల్ గా ఉంటాడు. అతను ఎప్పటికీ బివిల్డర్ అవ్వడు, అంటే కన్ఫ్యూజ్ అవ్వడు అనమాట. తను ఎప్పుడు మనం మోడర్న్ ఎడ్యుకేషన్ ప్రకారం ఏంటంటే మనం డెడ్ మ్యాటర్ అనమాట. మనం చనిపోతాం, అంతా అయిపోయినట్టు. వాళ్ళకి ఆత్మ గురించి నాలెడ్జ్ ఉంటుంది, కానీ ఇలా ఎవరైతే ఉంటుందో వాడు సరైన పాత్ లో లైఫ్ లో లీడ్ అవుతాడు అనమాట. అది ఎక్స్ప్లెయిన్ చేశాడు. ఇంకా 34 లో ఏం ఎక్స్ప్లెయిన్ చేస్తాడంటే, ఎలాగైతే సన్ ఇల్యూమినేట్స్ ద ఎంటైర్ యూనివర్స్, యాజ్ ద సన్ ఇల్యూమినేట్స్ ద ఎంటైర్ యూనివర్స్, similarly this atma illuminates the entire body with the consciousness. Illuminates the entire body by consciousness. అంటే సన్లైట్ మొత్తం అది నింపుతుంది కదా, అలాగే ఈ శరీరం అనేది నా ఒక చేతన, అందుకని ఇలా టచ్ చేయగానే నా ఒక కాన్షియస్నెస్ నింపుతుంది అనమాట. అలా కూడా మనం పర్సీవ్ చేయాలి. ఇంకా లాస్ట్ వర్స్ చూద్దాం, 13.35. వన్ హూ నోయింగ్లీ సీస్ దిస్ డిఫరెన్స్ బిట్వీన్ బాడీ అండ్ ద ఓనర్ ఆఫ్ ద బాడీ. కృష్ణుడు 2nd చాప్టర్ నుంచి స్ట్రెస్ చేస్తూనే ఉన్నాడు. సీ ద డిఫరెన్స్ బిట్వీన్ దిస్ బాడీ, ఈ శరీరం చూస్తున్నాడు, మళ్ళీ నాకు ఈ శరీరానికి మీరు డిఫరెన్స్ ఖచ్చితంగా చూడాలి. నేను ఈ శరీరాన్ని కాదు, ప్రతి ఒక్కరు అలాగే చూడాలి. వన్ హూ నోస్ దిస్ డిఫరెన్స్ బిట్వీన్ ద బాడీ అండ్ ఓవర్ ఆఫ్ ద బాడీ కెన్ అండర్స్టాండ్ ద ప్రాసెస్ ఆఫ్ లిబరేషన్ అండ్ ఫ్రమ్ దిస్ బాండేజ్. అంటే అప్పుడే అతను భగవద్గీత వెళ్ళే మార్గాన్ని అర్థం చేసుకోగలుగుతాడు. ఎందుకంటే నేను శరీరం కాదు, ఈ శరీరం యొక్క కోరికలు నా కోరికలు కాదు, నా కోరికలు వేరు, శరీరం యొక్క కోరికలు వేరు, నా డిమాండ్స్ వేరు, శరీరం డిమాండ్స్ వేరు. ఇప్పుడు మీరు కాలేజ్కి వెళ్తారు, ఎడ్యుకేషన్ తీసుకుంటారు, శరీరం డిమాండ్, మీ డిమాండ్ ఏంటి? ఈ భగవద్గీత నేర్చుకుంటారు. సో మీరు ప్రతిరోజు తింటారు, అది బాడీ డిమాండ్. మీ డిమాండ్ ఏంటి? భగవద్గీత నేర్చుకుని హరే కృష్ణ చేశాం అన్నమాట. అండ్ కృష్ణుడు చెప్తాడు, హి అటైన్స్ ద సుప్రీం గోల్ అని చెప్పి. సో మనం రీక్యాప్ చేద్దాం. సో ఫస్ట్ 6 క్వశ్చన్స్ అర్జునుడు అడుగుతాడు. ఆ 6 క్వశ్చన్ కి సమాధానం కృష్ణుడు చెప్తాడు వేరు విధాలుగా. అండ్ అట్ ద లాస్ట్ ఈ ప్రపంచాన్ని ఎలా చూడాలని చెప్తాడు అనమాట. మనం ఆ 6 ప్రశ్నలు ఏంటని, 6 ప్రశ్నలు ఏంటని చూద్దాం ఇంకోసారి. ఫస్ట్ ప్రశ్న ఏంటి? ప్రకృతి, మెటీరియల్ నేచర్. మెటీరియల్ నేచర్ మీన్స్ ఇట్స్ కాంబినేషన్ ఆఫ్ 24 ఎలిమెంట్స్ ప్లస్ సత్వగుణ్, రజగుణ్, తమగుణ్, కాజ్ ఆఫ్ ఆల్ యాక్టివిటీస్. అది మనం మళ్ళీ 14th చాప్టర్ లో చూద్దాం. అండ్ ప్రకృతి, పురుష అంటే ఎంజాయ్ చేసేవాళ్ళు ఎవరు? నేను, ఆత్మ ప్లస్ పరమాత్మ. ఆత్మ ఎలా ఎంజాయ్ చేస్తుంది? సత్వగుణ్, రజగుణ్, తమగుణ్ కాంబినేషన్ లో ఎంజాయ్ చేస్తుంది. పరమాత్మ జస్ట్ ఓవర్సీ చేస్తే పర్మిట్ చేస్తాడు, ప్లస్ ఆత్మగా శాంక్షన్ చేస్తాడు. ఇది ప్రకృతి, పురుష. అండ్ దెన్ క్షేత్ర మీన్స్ ఇస్ బాడీ, ఆల్ ద బాడీస్. అండ్ బాడీ 24 ఎలిమెంట్స్ ప్లస్ ఇంటరాక్షన్స్ అంటే హ్యాపీనెస్, డిస్ట్రెస్, డిజైర్, హేట్రెడ్, ఇవన్నీ అనమాట. ఇది క్షేత్ర. అండ్ క్షేత్రజ్ఞ ఇస్ ఐఎమ్ ఆత్మ అండ్ పరమాత్మ. అండ్ 5th ఏంటి? జ్ఞానం, 19 ఐటమ్స్ ఆఫ్ నాలెడ్జ్, 19 ఐటమ్స్. అండ్ జ్ఞానం ఏంటంటే వాట్ ఈస్ డిఫరెన్స్ బిట్వీన్ ఆత్మ అండ్ పరమాత్మ డిఫరెన్స్ చేయడం అనేది జ్ఞానం. అది ఎక్వైరింగ్ 19 ఐటమ్స్. మీరు స్పిరిచువల్ మాస్టర్ గురువుని అప్రోచ్ చేస్తే అన్ని 18 ఐటమ్స్ వస్తాయి. ఇంకా గోల్ ఏంటంటే భక్తి చేయడం అనమాట. ఇంకా లాస్ట్ ఏంటి? నోబుల్ ఇస్ ఆత్మ అండ్ పరమాత్మ. చూడండి, ఆ నోబుల్ ఆత్మ పరమాత్మే, క్షేత్రజ్ఞ కూడా ఆత్మ పరమాత్మే, ఎంజాయ్ కూడా ఆత్మ పరమాత్మే. సో దిస్ ఈస్ చాప్టర్ 13. సో మీకు ఏమైనా ప్రశ్నలు ఉంటే నాకు ఖచ్చితంగా పోస్ట్ చేయండి. సో విల్ మీట్ అగైన్ టుమారో. థ్యాంక్ యూ వెరీ మచ్. హరే కృష్ణ. Hare Krishna. Subscribe to our channel and press the bell icon to never miss any updates.